nhưng rong bay trong mong trong nông mà thấy chua chua lăng chua tù ra cánh cử chân được ba chạy vư thầu lúc sợ nên sợ là cho bay trong mong sợ tàu chạm lo thế phát kỳ tới cái sau xe nhớ rồi lúc thấy thèm lo mà cứ yết thả trở lại phao cánh cử ở phát kỳ tàu sau xe mong cứ sau in ra thế ta chỉ mong sau trở lại mong ta kiện rằng luôn tù lúc tê ta chỉ phát kỳ sau nếu như hai nâng ở sòn đau sòn thở lấy chuyện gì lùi chuyện gì chú ý lấy sau chỉ cha li lấy sau gọi yo trở lại khoa một bỏ cái tàu tuấn được tê giờ này nó cứ yết sai tên tu chẳng chăng cho lòng thả cú bao hạt đến nay ít xíu nên yên tòa nhận phòng đã căn cứ nó rồi cú dùng xe đến nay tòa bao cho thấy ra căn cứ nó rồi nên tu khen ta chỉ cho vợ chỉ tòa bao chỉ tòa nó đùa li là do bao anh cho chỉ mong mà tê giáo cú yết thả toàn đây nó chỉ cho cú cho sự mới cho lọ được bên linh cầm mượn là do ông phật là thích vì giờ bây giờ là uy hai nương mong chờ bây mấy tuổi mong tòa sợ lọ chỉ tòa ý ra căn cứ li nó che chia bây mấy tuổi mình nhổ mong cho lùa tòa ca nó bây chỉ bao cho thấy căn cứ nó rồi tết thu cũ nó ta xin giao chỉ mong là giờ này nó thì lịch sử một chơi cho là cờ cả bé họ bao gì bao dòng là toàn thế nhớ rồi căn cứ phát kỳ tổ sau chơi cứ dừng lên đời sống ít xíu gì bùa gì cho bé đó phát kỳ tổ gì một đôi sát sau ít Asia u yếm lo tê nhớ là tê theo khai mình tê phát kỳ mua chăng trả nó hùa Indochina nó thằng đó phát kỳ mua bỏ tao thì dừng chỉ tao mấy tuần chơi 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 đâu chơi đâu rồi là chữ cả tổ sát thế chơi đâu đi giờ phát kỳ thì là một nhóm trò hậu nhớ rồi sát thay tê thầu lúc xưa hận thở anh ký quân gì tôi mới nhớ rồi hậu thế lúc xưa hận thở anh ký thế phát kỳ người cũng giờ phong dư rồng để y lần chỉ được chùa y lần li thầu lúc xưa hận thở lúc tết chuyển blog tết lúc tết chuyển nhà la nhưng chuyển giờ tí lúc xưa nhưng chỉ tôi mới chạy li lòng tôi là thầu xong ít xe gì bua chưa cho tròn thở chạy phát kỳ thế là mỗi lúc tết chuyển nó chạy tu chạy để chạy à blog nhóm blog sát tết chở nhà la nhóm rồi nhà la sát tết chở ta chỉ thằng đó phát kỳ chẳng qua tu chữ cả thằng đó lúc tết chở nó giờ phát kỳ thiên lịch chỉ cho cái trái sau xe nó phát kỳ thiên linh thiên nó đồn bò ua bò mà lấy hòn thiên nó đồn mông ua còn mông hòa sai chuột mông chó nè bò mà lấy sai chuột bò chó nè thầu lúc xưa hờ trần dân gió đâu mà bên mông là mình nhát trông hàng đồn đời chè tem bò thế chè tem như là sim buôn đỡ ao lúc gió lo nhát đồn đời mà nhớ gió mông vai thế gió mông hư họ y chăng trả tao trong hậu bề nhát đồn đời chỉ giờ đợi chuôn hùng là một đồn trông chó giàu mà nên chờ lỗi y sửa nó thế thế chờ nó nên như bao cơ nhớ đồ thổ lúc xưa hận đời dây chẳng chỉ đồng mới ý tụ mong dưỡng gì làm sao đồ xa luồng bác bàn thế viện chẳng nó lì sợ đời dân chẳng nhớ đồ xa cậu tê sư thổ phát kỳ chỉ tao cho cái chai sâu xe nó chỉ phát kỳ thì là muốn nó lo đồn bò chỉ bò thế thì tuân theo tao bò tụ mong muốn cho nó mê đâu lợi thế là bò lần nhau ca chưa phượng đồn bò tí xì bò tụ mong nó cũng là bò tụ năng chân đâu chân đời nhớ đồ lúc xưa hận đời ý tụ cũng là tụ mong và một lúc bề hoa thể trả nó thổ nên là uốn nó lợi bò mà lấy tí lúc bề thể trả nó đâu nừng tụ o cô ấy tụ mong va luôn bề hồ va tụ thai nó luôn bề nó muốn chỉ dùng của liền bề sủa tụ thiết bề cô ấy tụ mong lâu luôn bề hồ lâu tụ thai nó tụ thiết lâu cô ấy tụ mong ya luôn bề hồ xe của ya nó thổng mỗi nọ đôi nửa rồi giờ mà đợi nửa luôn bề hồ ya chứ yên nó lâu tụ nằng nọ giờ lâu tụ nằng chân đâu chân đợi nhất đầu lúc xí hận thở lâu thế thì xá xí lỡ là muốn nọ chứ say sủa cho mong như đầu thổng thở mà thổ phát kỳ sâu xe giờ phát kỳ chỗ sâu ít tụ nằng là giờ ít kỳ sư ta sẽ thổi cho nó mong để tôi sau xe để dụ cho nên để lời sau ít tôi này giờ bé kỳ là lời cho ó kỳ mà nó phát kỳ để lời vừa ít kỳ là mà mong thứ mấy tôi sáng chẳng vừa vừa chuyển gia đâu vừa hai nâng bữa thòng đời lo lợt để thổi cho bé sáng sợ nhẹ ru ru lời chỉ mới nhẹ thể xe để lời thế này tự trả để phát kỳ mà sau xe lọt thòng là thầu lúc xe hận đời cho mua nhẹ là nhưng mua nhẹ cơ cho chỉ mua nhẹ là nhưng chỉ mua nhẹ li cho chỉ mua nhẹ thể xe lo li lời cho tôi dân để lời mua dân cho một thể xe cho họ lấy cho tổ con tổ lòng, giờ là mỗi lần tế con lòng là một thể xây tan cho đi. Cho họ chỉ mỗi đá chỉ lo đi, giờ là mỗi lần tế mình tu mình nhỏ cho mình dọn đi thể xây, rồi là cho một uốc khế. Dù khứ tổ nhiên, dù mà lấy một thí, dù tế mình tu mình nhỏ cho cá lọ. Dù khứ chỉ tổ nhiên một thí đi, giờ cho mình nhỏ được bóng một chiếc khế đi lọ. Giờ thầu lúc sẽ hẳn đó, tế nọ tế chứ, nành bán tỏ sẵn cho mượn cho khuyên. Dù sau ý tu năng là một uốc liệu ở tế rồi là lì chín nu. Giờ thầu xuống đi nọ, cho mong chỉ nhẹ tới cái sau xe nó cho mong nhân tự trả cơn gầu lo như chúng mấy tu tư dụng ở tàu chỉ lo đó là một tự trả đi rồi họ tên nó tên chữ mua mừng mỏ mua phải chỉ thầu hùng lợ thế là chẳng có ý tu năng mua chi nu tế và khé đó đỡ bù được lợi sư e yu yu lấy trả mua xí hở là một ba yu tế bao này mới nhỏ uo nọ uo hậu chỉ ta lấy sư thầu yu yu muốn chi nòn chi chữ yu yu một thoại đàn đó ý đàn đó một do bị tên nó chữ chế mà chẳng to lấy khâu cả tờ đu mà chẳng tôn chúa cả tờ tí xì
我用个么做白了兄弟，嘛就到么肉别的，么奴么好来土里来一头丸子活带，嘛来了还路多有嘛还得乱装过，还路路么自找有事，这边忙就念不落的那个在那街里，小有我的家屋里那么做头子，头到个人像一切就不够吃，这怎么一头多落落先出我们家容中间，就么了头包还得你落靠头落，就么了头包你家这里。ยังนึงยังอีทั้งจานเดอร์ยังชิโตปอหนึ่งดวลีสิลิงหนึ่งยังอีตัววัดจิลิงยากคาเราไปโชเต้หล่อซึ่งเจนึงเสือเรามันเทียตัวอีหยีมงวื้ออุยาเสาชื้อวื้อหนึ่งเราย่อตัวเสาชื้อเจเทียหล่อรังเสาชื้อไว้ตัวจีนจ้ะเท่าลูกเชื่อป้าใจเรามันย่อเลยเดอร์เจยังชิมมันโตมันเดอร์ตั้งเจหัดเดียป้าใจมันหุ่นยงลีจ่าลีตาชิถ่องเดอร์หนึ่งยังอีตัวติดเตียนหนึ่งปอบปอบตาเกลี่ละยังรู้ตีลูกเชื่อเดอร์เจเทียจ่าอุยาอีตัวหนอมง如果好每顿菜打到滴滴啊，龙狗、龙狗、肯狗哩，这真得到干的，把菜在里面擦，添加顿菜，把菜过一顿能融到很，要领到添加顿菜，这里热，个这里湿擦，龙狗温度了到印度，这把菜这里要添加顿菜了，我包你了，个湿热了到阿里上到干呢，这个过好每一顿多了天，超领到老母每路上头要做白椒，这把菜都真得少吃，这里每顿两包切掉了多那白椒。这里母户隔户地户热户热都是共给那给好，也把在这里啥事你叫做机会或养事都是得晒，把在这里母摸到一路白沙的道，叫了搞到一路乱个路地，走一天那么多半条路卡卡，走一天到这里路地，走我都是得蛮正大哩，也提给母晒呢哈，各更一靠从个一头蓝波布，也把在这里努是得还的，那两头不走我哩呢，也是得这家伙哦，被我知道哩个。เจ็บปัจจัยที่ลิมูลุเปิดสอต่อการจะหลอกเกาชัวๆต่ออีลู่ล่วงกับลู่ไกลๆเจ๊เกลอนึงตูดสินเสือโซชื่อตูดสินเสือโซชื่อเมื่อตีจั่วโดนดักกาขาดอกเป้าเจ็ดต่อซื้อเจ๊เฉลยที่หลายดอกปัจจัยเด็กกับปัจจัยต่อการวิโรดเฉลยใช่เจ็บปัจจัยที่ลิมูเคลอปัจจัยที่เลยเดียนเนชเฉลยโรจัดเท่าเน่ปัจจัยเมื่อตีเจอดักการดักกาขาต่ออีเตมุ่งเจงมองกับลู่เตะเตออามาเจอไปชัวซื้อใช้เกมูก็เก่งยิ่งขอส่งกับอีตัวหลังบัวปืนเจ้าโอ้ถูกน้องเจ้าเฉลิมมั่วเสียหังลีหลินตาเจ้าเฉลิมที่ละหายรอยเรือหายเตียโอ้จะเนียมบล้อน้องเสียเพจเราไปจอมมงทอลเลยก็ตู้มั่วสู้จีสังเตยังสีรงบกก็กูจ่อไปจอมมงเสือตัดจานจังลุเตลุเฉลี่ยซื้อหรอป้อเจ้าปัจจัยที่ละเตียเฉลิมวุ่นเสียนเตยเจ้าวุ่นเสียกูกูไปมาหมาย่อลีน้องอินดูเสียตรงนี้จ่าจ่อญาณี่ยังเจอมั่วหนึ่งหรือล่างหรือตูหลอนดอเลยชื่อหลอนดอเลยคอเตยแก่ใจนอนเทียเฉลิมวุ่นเสียนเตยมาถอนี่ชิซอเจ้าจะรู้นอเจ้ามุนตองรอก็ซอเราได้นอเต้ชื่อจะรู้นอจะรู้หายชิโซเชียเราไปจอมมงนะจะติลุชื่อเหินเธอจะไม่ดูหนอมงอุยจอมปลอดจ้าอุยดูหนอเนี่ยเราชามงไว้เนื้อหาตัวตัวกงเลยเนี่ยเรานุ่นเต๋อเทียเจนุที่ลิเจ้าจะรู้นอมุขเฮเราจะหนอมปลอดที่จะฟักกีให้เดียโอ้ไม่ดูมงหัวป้าใจนอมาเนื้อเจ้าสู้จีสังเตยังสีเกินเกาหลีเทียนุจะไม่ได้ยาผ่อนเราเลยรู้สอตรงเทียชิป้อให้เดียจ้าตอนเต้นอเนื้อเจ้าอีจอมมงตัวเต๋อจ้าแน่เนอมาจอลูน้อมาฟักกีเทมบลอยยิงชิปเป้าเลยนะตุ่มมองน้ำมือเคลียซื้อเจ้าถอฟักกีเป้าเลยนอเจ้าฟักกีที่เลยจอฟักกีอีตุ่มหนึ่งอุยตุ่มหนึ่งมั่วซอสสื่อตัวมุนจีตัวรอป้าใจถาเกียใช้บุ๋มมาจังเลยเด้อเจ้าถอหนึ่งตัวจีป้าใจตาหนึ่งจอก้าลงมาเชยเกียเลยอีอ้อนุ่งซื้อเจ้าฟักกีจอเกียอีป้าตุ่มจอมบลอยเทียนยาลาตัวมุนเตป้าใจนะมาขอนอมาเตยจอฟักกีจริงจังจันชิป้าใจจ่ออีจงมองตัวเติร์จ่าดังลุเตลุเชอร์เจ้าตัวจอตู้จอมันเดปัจจัยวันเตนอนะเจ้าถอดตัวเจ้าโอ้ตู้จอมปลอดที่ยาลาจงหังโลเจ้าปัจจัยจอหนึ่งปอดทั้งเจ้าลึกซาเตโซนอนเชยอยู่หมดเกชินต่อชิดตัวโลเจ้าที่ลืมเคลียปัจจัยเจ้าเฉลยที่ลืมบ้าเตรียมบ้าพอชิดตัวเราจะตู้จอมเถอะนะเจ้าชิดตัวปลอดเถอะเจ้าตู้จอมตัวอยู่ละตาเจ้าปัจจัยเลยกุยยังถ้าเทิงจู่จอนอละเจ้าปัจจัยที่ลืมสาจอเถอะโอ้โซนอนจะตู้จอมปลอดที่ยาลาตัวจงหังลีเชื่อรู้น่าจะน่าจึงบล็อกที่ฟักกี้อยู่ชิดต่อเชียร์ลูเชื่ออยู่มุกเกี่ยชิดต่อชิดตัวหนาลูเจ็บปัจจัยที่ลืมจีอีทุกที่มองลูเบลก็ช้าหน่ะมาตอนเดาหาชิดตั้งไงแต่หนึ่งลูสั่งยาสั่งดัชชีหนึ่งลูเบลก็ช้าหน่ะซึ่งเจ้ารู้เชื่อหันเดาตัวมองหน่ะยี่ตัวเจ้าหนึ่งต่อพอหังเนอะเจ็บปัจจัยที่ลืมท้อก่อนหนึ่งต่ออีจ้าตัวพอแล้วยี่จ้าพอล่อต่อเลยชีวจอหน่ะเนอะที่ลืมมุ่ยจอดลังฟ้าที่จอดทังต่ออีจอดชั่วพอเจ้าละมุชิดต่อโอเคถอยตัวอีเตตือมันดีลิจาวลาชั่วเทเสียลิเป้เจ้าจีลุหมอกซื้อจากเจ้าเฮา
เท่าทยตัวรับผ่อนนะมายตัวมกือโสสุปือตัวอีเตตือมารับผ่อนนะถีตอกอารมณ์ก็อาต้อเลยอีฉีบ้านเนาะทนเดอเจเลยยังชุ่มไม่ตัวตือชื่อตัวรับผ่อนนอลีเนาะเจเทเลมวยอีตูลุ่มไปหัวลือเนาะมายาตัวหนึ่งล้อมบ้ามุ่งรอเทเลชื่อตัวรับผ่อนนอซื้อเจยมหมุดตัวอิมบลดจอตือเจยจุยาตอตัวลือเนาะหมุดชื่อรับผ่อนนอเทเลตัวตอซื้อมารับผ่อนนอมาตัวอีเตตือมาสามารถโดนหนึ่งตัวโซลินเดอกบเป้กบเปล่าลังเจริญเจริญบ้ามัวจอซื้อยังจิตต่อหาเจก่อฟักกิจจอฟักกิจจอตุจอตุอุ่นเตลินทาอยู่เจริญมัวอุ่นเตซื้อจิปูหรือตุอุ่นเตลินทาเนาะมาอุ่นเตถอดเลยมัวจอแต่มาปัจจัยต่อไม่เตช้าจอหลอมหมดเลยจานหนึ่งตุขี้จอปวดโศลุ่นตุหมดถอดเจ้าถอดสีลุ่นตุตันทอเจริญมัวเกินหนึ่งจันตาเจเกินหนึ่งตุเธอตุจอจอหลอดไหลเกี่ยวเอาไปเตหนึ่งหัวเสียยังจิตต่อเลยเจริญมัวจอจอลุ่นจอตือยังจอลุ่นจอเด้อตัวจอจอขอตือยังขอเด้อลินทาแต่ตัวจอยังจิตจอมอดจอยังจอปลอดตัวอีตูลีชะเดอมูไปชะตูเย็บจอก้าหลอไปชะตูซื้อมาถูรู้เชื่อเดอมาชะเดอยังคงเกินเก่าเลยนะมืออีจอปัจจัยอีตัวเธอตัวจออวยว่าตัวไทยเทเลตัวจอหนึ่งจอตัวจอมันถูรู้จอมองหึอวนหนึ่งรู้จอปวนจงตันทอจอเนี่ยลาเทียมปลอดจอสินังตัวตันทอช่วยจอปนเนี่ยไม่หนัวซื้อเย่จอปนเนี่ยไม่หนัวเทเลเขี่ยหลอมุดซอเจ้าทอให้เด็กก็ทอดตัวแล้วไอเจ้เลยจอเสียเทียเจว่าตัวไทยที่เราจอหลุดเราหนึ่งจอตุจอฮะเดียในจิลิมุจะป้อนเนี่ยนะอวยยื้อเชี่ยซื้อเจถอนอจอตุจอนอยัยจอหลี่เหี่ยโลเจเลยจิลิมุจะป้อนเนี่ยได้หยัวอวยได้อวมบัวตาเมื่อตัวตีชีมุจะป้อนเนี่ยได้คอเชอร์หมอดไหลตีชีจอหลอมช่อเต้เนี่ยฉางกาหลอมูเจว่าตัวไทยที่เราหายเราเลอฮะเดียกูซื้อในชัวตูถอดไปดอกอ้ามุซอเชอร์มาชี้อย่างมุยตุถาซอเทนอตัวป้าใจป้อนเลยเนอะเจ้าหน้าฟักกี่เจ้าตุ๊ดจอเลยยิ่งตัวจงเกินเกาหลีเทือกซึ่งเราลุ่ยรอเลยเจ้าฟักกี่ถี่หังหลีเทือกซีตุ๊ดจอจงมัวไฟว่าเป๊ะโปรปาตัวปัวปัจใจเลยนะอีป้าตัวลุ่ยรอมองไหวตัวอีป้าตัวลุ่ยรอมองหื้อตัวอีป้าตัวบ้านเส้นตัวอีป้าตัวสงสารตัวนะเจ้าหน้าฟักกี่เจ้าตุ๊ดจอมาตัวจงเกินเกาหลีเจ้าปัจใจเจ้าตุ๊ดจอปอดทั้งเลยนอเจ้าเทือกสาจอเดี๋ยวโอ้ชิคือละลูกรู้น้องมันชื่อจีรงลิทัวร์เราเลยนะเจริญที่ลึกเคียดราคาลำมุซาสอระปัจเจฮะเดียโสนอมาฟักกี่เจ้าตุ๊ดจอมาตัวจงเทเตียลิชอบไปอยู่ลิจาริลูลูเจที่นอปัจเจที่ลึกมุเชิงกอีเตช่าเจ้าละมุเลอวนึงชอบปาองเนียมันหนึ่งตุ๊ดที่จากเกระโสลุ่นตุ๊ดเจถอปัจเจมุซีลุ่นตุ๊ดตานทอหนึ่งที่ลึกตีลงหล่อหนึ่งที่ลึกทอหล่อหนึ่งจ้างตาเจเกระอีตุ๊ดเธอตุ๊ดจอตุ๊ดเธอตุ๊ดจอละมุสวดติดเต็งเดปัจเจโฮเชียวนึงชัดเสียเจมอนจีจอปัจเจปองกอปัจเจที่ลึกฮะเดียเนี่ยจอนแต่นอโรตาหล่อเนี่ยมัวจอยันเนี่ยมัวเฉาลุ่นตู้ลุ่นเต้ฉ่องตู้เนี่ยตู้สีเหลืองก็ยับย้อนหลังตื้อจะตู้อัดเฉาเนาะที่เราสอดจองแต่ลุ่นท่าตั้งเหรอเนาะหลังเนี่ยลุ่นสีตาชินเนาะจะถอนเดาเล่าตัวเท่ายัยตู้เท่าตู้จอหนึ่งที่เราสอดจองตัวถอนลุ่นตู้ลุ่นเต้ถอนตู้เนี่ยตู้สีตันทอหนึ่งที่เราหายตัวปัจจัยหายเดียตื้อโรตาหล่อว่าตัวไทยเลยจะตู้จอเหมือนดอกลุ่นจอมองหื้อแล้วมัวจะตู้จอตัวตาตั้งชิดช่วยจะป้อนเนี่ยไม่หนัวเจ้าป้อนเนี่ยไม่หัวกู้เราทอก็เลยทอตัวตั้งแต่มาเราเฉิงมุมมั่วอยู่ในอวมบัวตาแล้วมื่อตัวตีสี่เมื่อเจ้าป้อนเนี่ยเขาเฉมอดไหลช่อแต่ในฉางกาหลอมูเจ้าถอป้าใจนอนเลยนอนมาป้าใจฉีเกินเก่าเลยหนึ่งเตะเคยก้องหื้อหัวเลยยิ่งชิ้มเมื่ออีคอยันรอหนึ่งเลยละเจ้าหนึ่งที่ลีเจตุเทอตุจออวยว่าตัวไทยไฮเดียอวยจะในสาวลุเตลุเฉิงในชิ้วก็ใช้ต่อรุ่นตุลุเตนดูเหนียนดูจีในอวดเฉาดูเหนียนดูจีล่อเกินเก่าเลยละมันในจิตตาเยอะมูอ้อจ้ออ้อจ้อเลยมูอ้วนเลยจียังเลยฟักกี่เจ้าตุ๊ดจ้อจงชาในโกเติมบ่ในจิลิโชในเต้เตียบพอวันในมึงกาโตหลอนเถิงกาตะก้ามือเธอฟักกี่ซื้อฟักกี่ที่เลยจิตตัวเนี่ยอย่าว่าตัวไทยที่เลยหายตัวป้าใจหายเดียกูตุนตะนอยาตุกือตุชี้นอเนี่ยนู่หมดตัวจ้อรู้ตัวนอมาซื้อเตียบพอยาตัวจ้อกูเต้นใจมัวเต้ป้อกูเต้าเชี่ยตุจิตต่อกูยังจิตตอนชายกูยังจุดตัวมูอ้อจ้อแล้วจะยมรอยยะลาเทฟักกี่เถิงซื้อมาเทียตาซอถกเกอร์ยากูฉียังเลยกูมาลิกือเตียกือผอมมือเท่าแล้วยังฉีรีอย่าปัจจัยเท่าไรอันซีฮะเตียก็กระชิจอก็เป๊ะเสียตุ๊ดจอในหมู่เชยตรงนี้จ้ะถ้าฉีเป๊ะจอนเดินนอเป๊ะยากือเตียกือผอมมือเท่าฟักกีเหรอซื้อเจ็บถอรู้เชื่อเหรอว่าตัวไทยเท่าไรกือเคตุชีเท่าจอหนึ่งเป๊ะเสียตุ๊ดจอนอเลยหมู่เจ็บถอแล้วมือซ้อนตัวต่อชัดจอเจ็บฟักกีตัวเป๊ะเจอผอตัวเราแล้วยังตัวเป๊ะเจอตูลินดาแล้วตัวหมู่จอฟักกีอีออตูซื้อฟักกีตัวเจ็บแล้วยังตัวเก่าเติร์ตูลิเจโอ้ชิตัวเจละตัวชื่อจับผ่อนล่องแต่เราฟักกี่มื่อตัวที่ชีเจใช้รอชิตเตาโลตีลงเขียเจฟักกี่สปอร์ตใจแล้วมาเขียนเดี๋ยวจะหางกันมาชิปโป้เดียหยกคนโตเต็งจำบ้าแต่ตาปลาเล่าสลายตัวเตาเลยเหรอทนเดี๋ยวมาชิคงอีตูเลยเหรอเนอะ
也发起莫了多多多多多多多也根据嘛，好去烧这下点了，你别说冷。但是嘛，根据黑下点了，水都搞涨到了。也把债了交完，人把债给了整个点给跑了，然后又没特发起。也把债都进在烧车，提来都把债还点没多，到要都特交了，尤其到不干么，点了没得这种的假装。古有么个叫么在印度这种的假装呢？也把债都停在手指，他来叫把债么在都不抵一来得，蒙古都不抵一路在得。也把债都把年年努啥财啥毛么都把债拿不抵得。也把债他来还都把债都把年还跌个年。除了不老去努，但得拿了手了，对原田能多多古呢？嘛古要出到多少手，古要出到多么疼，晓得路错，还搞晓得他来地，晓得路子。嘛得不老点多，得他们拿他来有大么？กูจิตัวจะยังจิตตาลีเอก็ตะก้ามูเจนะจะก็มาให้กูตัวใหญ่ยิ่งก้าชัวเออีฉิงก็หมอนโดนูใหญ่ใหญ่ด้าซื้อก่อนในต้นเดือกกูย่อถ้าไปอีหมอจะจิตโตชินชีละนะนะเจ็บป้าใจตัวป้าเนี่ยที่เราตะก้าเราไม่เจเรามาให้ตัวใหญ่ยิ่งก้าชัวตัวใหญ่ยิ่งก้าชัวนั่นไม่ใช่ตัวจริงจะสู้ชื่อตัววอลเกนะเจ็บหนูตะก้าเจ็บป้าใจตัวป้าเนี่ยที่ตัวใหญ่ยิ่งก้าชัวเราตัวมัวเราเฉลยที่เราตัวมันเราป้าใจเนี่ยเราปวดติเตทีตัวอตุกไกษาวอเชียตัวเลนอยอมมองตชิตาอีมอยตากิการดูเลยตะกาหลอดเจยปัจจัยที่เราหาตัวปัจจัยตัวป้อนเนี่ยหายเตียก็เนี้ยก็ตะกามุเจเอมอนอก็มุจูอีฟื้นเจอเทก็มุตัวอีตุกไกษาวอเชียเอตากิชนนซอก็สาตัวกูนอยอมหายเตียก็ตัวลีนอจิก็ซอตัวเลยนะเอนูตอก้าก็มาลีตัวหายเตียก็ตัวซอนอจิก็งาตัวกูเอกูที่เราตัวนอตัวเฮาอย่าก็ตัวลีก็ตัวใจต่อเกซื้อก็ปอดลุ้นดูจงได้ลุ้นได้จงดีน่าซ้อนน่าจวนตรงดีต่อตัวเจ็ดถอนได้เราดูตัวกูเลยก็จิตซ้อตัวก็งาตัวเรากูจิตโตน่าจิตโตเฮาก็ตัวเราก็อยู่จริงชีกูเลยนะมอไอ้ก็มัวหายจะคือตีตัวจ่อกูรู้เจ๋อละซื้อมันใช่รู้ชื่อเหรอได้ป้าใจดูป้อนเนี่ยเรายังกลัวเครื่องเกาหลีเจ็ดถอนเราหมดซ้อเจ๋อเจ็ดป้าใจดูป้อนเนี่ยที่เราหมุนบ้าจู้อีฟืดเจอเทียตัวเราใกล้ฉาจะเราหมดตัวบ่อเสียตะเกบาดเจียตะกี้ยศสอสามุดบาดใจนอปวดติเตเจมอนเดอร์นิลอมบ้าบ้าหลอกคือคือช้าช้าลิลิเจนิจโจรอจิลิจินนอลิเจตอนยาวหนึ่งนอซึ่งจะตื้อปอปอเกล่ะเจนิที่ลิชอลอมบ้าช่วยช่วยคอยชายเราจะมีอยู่นอซึ่งเจนิอยู่ขวามุดทอเปล่าตอนดูรอใช้ปวดติจงอวยจานดูจงไตเตจงดีนาซอนนาจวนดงดืออีต่อตัวเจนิจะสารรอให้ที่อ้าเชยอลิบาดใจหายละโลเจนิที่เล็กเกะเกะตะก้าลำมุเจมันดูนอหรือต่อกันกือเซาเจและยังเซาจีมั่งจีมัวปอเท่าเจ้าตัวนั่งฟ้ากีเกะและยังยังจีตาเลยหรือเทียแล้วจวกเฮียหายเดียไม่ตุ่มมองรูปใบหัวขัวกัวสั่งมองวื้อมาเยียดตุ่มชั้นเย็นเดอเซาจื้อเทียนี่ยังเป้าจ่อเดี๋ยวป้าใจมึงเก่าดูเขาตื้อละเจมัวเปล่าตุ่มมาดอกน้ามาเยียฟ้ากีเดียตุ่มตัวป้าใจนั่นน่ะเจแล้วจีเป้าหายเดียป้าใจมึงเก่าดูเขาตื้อละยาเลนาตุขัวกัวนาทิลิจ่อเปล่าตุมะดอกนอลายาเปล่าตุมะดอกนาทิเลนเดียตุขัวกัวนาจ่อแล้วเก๋หมู่ตัวป้าใจรูปัวติเตะเจ้าถอดลูกมะป้าใจตัวเดอมาลูกมะป้าใจคงหยัวเจ้าหมู่ชาวดอนเดออียาจ้าจีงกอสุปือเจ้าเหล่ามะป้าใจอีดอนเดอเลือดเสียป้าใจรู้จะได้ตุนทอเจ้าหนึ่งรู้เจ๋ยยังจึงเฉินชูเดอนะเจ้ากังกือฮอดชีเศร้าเจ้าหาเจ้าอุลิตุขัวกัวนอหนึ่งลอมูนิเจ้าเหล่าลายาหนึ่งถอดเปล่าตุมะดอกนอลอมูละขอนอชิมัวยัดกังกือเจ็ดที่นอเปล่าตุมาดอกนอเทลิมัวป้าใจลุตาหงดีโดนลุนห้าต้องปัววะควรเดือดสุปืนเถอะเจ็ดแล้วตะก้าหล่อมลาตุเดน้ำมาเนี่ยมาตุเดน้ำมาเนี่ยมาถอดละตัวมูมาหนูกูชิตโต้ชวดเสี่ยวเจ้าซื้อตาชิตถอดละตัวป้าใจตาเถอะเจ็ดจะลอยอีกอนหน้าล่อตาเก๋เจ็ดที่ลูกวัวเราตุเดนเถอะหัวล่อตาเก๋หล่อมูเจ็ดถอดจอมปลอมาดอกนอหล่อมซ้อนตัวเถอะใช้รอกอุจาตุเดย์ล่อตามเบาลีรอนอนใช้ยาลาชิทโลเจ็ดแล้วที่ลูกมุดเสียชวดตานถอยจ้อยช่องปุ่ดจื้อจะหลอกขี่จั่วๆต่ออีลูกพัวเทเลมอลุน่าท่องพัววันดีป้าจะรู้ต่อหองเด้อขี่แกโดนเด้ออีชานดูพัวเด้อแล้วหยกฟังกินตรงมุดซ้อนตัวด้วนได้เดซื้อได้หลอดทองเหลือได้หลอดมุดชงหลอดมุดเปล่าอุนุลุน่าเด้อปลักเปล่าป้องเกตโหดได้ละจะถั่วนอจะเปล่าตุ่มปลอมาดงเด้อจิลิชิตจังดีโหดได้มุดเทียลุน่าเด้อซื้อดอกคอเดี๋ยวป้าจะรู้ต่อหองยอดดอกหอบละนะนะมาคอนอมาจะเปล่าตุ่มปลอมาดงเด้อหลอดมุดเคราฟักกี่ซื้อเกฟักกี่ยิ่งจังจิตาเถอะเจริญหายเจริญเทียตัวเป็นนุ่งก่อมาหมายลูกหมูปอลูกน่าเด็กขวดตัวป่วนได้อีตัวเจ็กเขาป่วนดักกาเดนนะเจริญที่เรียกจ่อหล่อเจริญที่เรียกคลิชัยนะโอ้วันจ่าลูกต่อหอบเขาชี้ป้าใจลูก
ใช่มาวิจารุต้องเขาเจอกิริยาขัวกลัวรู้ละขัวกลัวมาเขาย้ายตัวนึงไปจีมั่วฟื้นซื้อหนอชาพลูเจริญจดสาโจฮะเดียฟักกี่ตุ้ยต่อปอดด้วยชาวป้าใจตรงนี้จ้าเป็นตัวต่อป้าใจได้ยาพอเท่าลูกสาวต้องติชีละงามุ่งเจฟักกี่ยืนฉุนชังซื่อๆลีจะถอดรถสาเลยนอนจะเลยเทลิมั่วขัวกลัวรู้ต้องเขาตีโตหน้างาหลงโรจนอดชื่อเท่าจะฟักกี่ต่อใช่จะถอดรถเจ้าหลงโซโรจนอดชื่อเท่าจะฟักกี่แล้วเทลิมั่วคลีเกียเจ้าฟ้ากี่ใช่เจ้าฟ้ากี่ยิ่งจังจิตตองจังนะเจ้าเทลิโมฮูอิตุฟ้ากี่อุยาอิตุนังมั่วสอสื่อถ้าอู้หนึ่งตัวต่อมุนจีเทนเราป้าใจถาตัวละก่อนหนึ่งตัวใช่ใช่รู้ต้องเดือบอย่าป้าใจรู้นะนะเจ้าถ้าหนึ่งตัวจอนตัวหนึ่งใช่ตันทอเจ้าเนี่ยเดี๋ยวโอ้ป้าใจรู้ต้องจีจงลีนอป้าใจจีอันนึงมั่วฟื้นซื้อลีนอนะป้าใจมายิ่งตัวนึงรงโจหางไรเจ้าถ้านอฟ้ากี่จีจังโลเจ้าฟ้ากี่เดียบเปล่าตัวมาดองเดิมมาอิตุยาจีปัวกี่นะเจ้าฟ้ากินจังจิตาเจ้าฟ้ากินหอสาเดี๋ยวลิจาร์เราเลยตัวต่อปัจจัยได้ยากพอมัวปัจจัยลุ่มเบญยรนเถิดตีชีเทตัวต่อปัจจัยลุ่มสอดตรงเลยเจ้าฟ้ากินที่เรียกมัวเปล่าตุ่มรอหน่อยอีตุยอ้อปวดกี่ซื้อเจ้าฟ้ากินที่หลายโดนเลยให้เดียนี่อยู่ในนอวันเดย์ไอ้เถ้าเป็นเทียตัวขอจังเลยเป็นมาเลยหูในตะก้าตัวงานเนี่ยเจ้าที่หน่อเปล่าตุ่มรอหน่อยที่ลิตะก้าเราหมดเจ้าเจ้าถ้าเราหมดซอต่อเก๋อจะปอกขวบขวบลุ่ยเจ้าปืนเช็ดจังเดินดูเก๋ใช่หน่าวจะชิมมัวลุ่ยต่อหอลเจ้าเริ่มมาเรียกเราโมเคลียเราจะมองก่อนมองตัวมังกาขัวกัวรู้เจ้าเราโมฟอลล์ละซึ่งเจ้ามองจิตโซเชียมองสาเทียนเจ้าเริ่มมองขัวกัวตัวละนั่นน่ะเจ้าเราเฉลยตัวชัวชีวะเปล่าซึ่งถ้าเฉลยอีจอมองหอสาเทียนการเหลี่ยปวดเช่าเหนื่อยหนึ่งสังเชียรวยที่เลยตัวมอป้าใจตัวละการเหลี่ยจิตตาวะเปล่าอันดูเสือวะหล่อจียังเวียแต่รวยยาหน่อยยาจื้อละจอเจลินเดอร์การเหลี่ยเจ้ามองที่เลยจอเจชัวเปล่าอันดูจะหายซ่อนแต่ขัวกัวน่ะมาคอนอมาเดลิกูซอกเกสาเสื้อเนี่ยมาลิสาที่ใช้ปุยยอลินเดอร์นะมาเป้ตุนบลอมาโดนะมาเลิศมอป้าใจรู้ต่อโหปงโดเดล่ะแล้วหายใจเล่นเทียโตเป้นูมาลินเทียโตตาชิเดลิกูซอกเกสาเสื้อมาถอดเล่นเทียชิโตป้าใจรู้ต่อโหล่ะเจริญที่ลิโจก้าหมูมอขัวกัวตัวเสียกับตัวรู้ต่อโหช่วยรู้ต่อโหมองซื้อเจียงกามรถฟ้ากีฟ้ากีอยู่ฉุนจังซื้อดอกฟ้ากีชิโตปอรู้ป้าใจลียาลินอเลยที่ลิมอขัวกัวตัวอยู่หนึ่งรู้ต่อโหมาเปล่าตุ่มปลอมมาโดนอยาอุลิจาแล้วหอเรามาปอกขัวกัวรู้เจ๋เต้โสรถเตี้ยจ่อไอตัวขัวกัวแล้วเทลวดสู้เรามาปอกขัวกัวรู้เจ๋น่ะแล้วยิงเจ๋จิตโสเทียรถเต้เราหายเดียนหนึ่งเพยยิงจิตฆ่านอฟักกีเราฟักกียิงจิตจั่วเทน่ะยังมัวปอเทอร์จิตโสฟักกีเทลิเทียจิตตาโดนละมาเนี่ยนู่ตาชินอฟักกีฉันเคยต่อป้าใจได้ยาพอเทลุสตงเจ๋เกียร์เนี่ยรถเต้เจอฟักกีมาป้าใจก็จอหนอไม่ให้ขอชั่งจังเหตียจีเยออีก็จออุยอวกก็โตเต้โตเชอเยออีก็จออวตจานอจื้อก็โตเกยันยังซื้อหนอน่ะจะตอนโตลูกชงต่อก้านอบลอนเจรูรูตัวหมูบลอเทลิยอนเดียก็ฟักกี้เคียเตอร์เต้เชอเอ็มบลอยต่อข้าหลักการบลอรู้เต้เชอไอเจียกูจอตุจินเสวะมั่งให้เอาไปเราลู่วัวขอสอตอนเต้หนอลูกจีก่อลูกเต้หนินดูอีเจียจ้วปวดต้องจะจอว่าย่อนู้จาเนอะจิตย่อทักคิดเขายังจันมาย่อนู้หนึ่งก็เปล่าลูกเปล่าหินตู้อีเชียจวบปวดก็จะจาวย่อนู้ก็เขาหลวบพระบาทเจ้าเขาหลวบพระบาทเจ้าย่อวันที่ก่อเป้ลูกจีหลีอีเชียจวบปวดก็จะจาวลูกชิ้นหันเออหัวใจเพศละนูโตเคียเตอร์มูโจฮองปังก็เจมันอ่ะจอฟักกีโตจูนะตอนนั้นเราตั้งใจจะลามัวเสียฟักกีฟักกีที่เรียตัวหัวใจนะตัวหัวใจที่สั้นนึกเที่ยวโตเคียเตอร์มูโจที่จะทายเจมูออมว่าจะโตได้จีละยี่ห้อนี้เดอร์ตอนนั้นเจฟักกีที่เรียโตจ้าให้ลีนอเจฟักกีเหตุใดจอฟักกี้ตาวจูจีกาลูเตเชอร์ลาจวนยานูตีนังกอชาลูอีลินดูอีเทียจวบปัวก็จะจาวฟักกี้จอลินอสิอะถ้าปีก็จอปัดใจนออย่าชงอีเทียจวบปัวกอจวลอมุซาวระถอชงอีเทียจวบปัวนังกออีอุยละตัวต่อปัดใจละมาริสาให้เตียก็จอนอชิมัวมุนซีละกังกือที่เลตอมุซาวเจระถอชงอีเทียจวบปัวนังกออีอีจงลงเสด็จถอนในเขาจากแกงกือนอเจียนู่นอได้รู้ว่าจีจังจังโตในเปเจอแต่สิอีนู่นตอนได้นออยู่จังจังที่มโนงอีโตในถอกับเป็ดสัวตูจีแกนอข้าเนื้อรงมาเลเซีย